మొత్తానికైతే ఇప్పుడే ఎయిర్పోర్ట్కి వచ్చినాం, వెళ్ళాలి. మనది ఎయిర్ ఏషియా కాబట్టి లాస్ట్ డే 3 ఆడికి వెళ్ళేసి వెళ్ళాలి. యాక్చువల్లీ ఇప్పుడే బోర్డింగ్ అయిపోయింది. మనకి కొత్త కదా, ఫస్ట్ టైం ఎగ్జామ్ జర్నీ చేయడం కాబట్టి మనకు అంతగా తెలియదు. అయితే బోర్డింగ్ బయట ప్రింట్ తీసుకోవాలట, మనం తీసుకోలేదు. సో దాని గురించి కొంచెం సదాయించింది వాళ్ళు. పాయింట్ జారిపోయిన కొంచెం మధ్య మనం రిమ్ అయిపోయినాక పాయింట్ బెల్ట్ తీస్తే కదా మొత్తం జారిపోతుంది. బట్ అయినా కూడా మనం చాలా కష్టపడి మెయింటైన్ చేసుకుంటా ఇక బెల్ట్ ఇట్లా అంతా యాక్సెసరీ అన్నిటిని పెట్టేసాక అయిపోయింది. ఇప్పుడే వచ్చేసి 1, 1, 2 అడ్డాడికి వెళ్ళాలి. కిందికి వెళ్తే అటు నుంచి నెక్స్ట్. సో అవును ప్రతి ఒక్క బ్యాంక్ ఇక్కడ గేట్ నెంబర్ 112 గో స్ట్రైట్ అండ్ డౌన్ అట వెళ్తున్నాం. ఫ్లైట్ ఎక్కాలంటే మాస్క్ కంపల్సరీ అనుకున్నా, అందుకని మాస్క్ అనేది పోతే వాడు ఏమంటారంటే ఫ్లైట్ అయితే ఇద్దరు పోయా అని చెప్పాడు, అందుకే లైట్ తీసుకున్నా. కిందికి వెళ్ళాలి 112 ఎవరు లేరు మనే అనమాట. ఇంత పోతున్నా సింగిల్ దోశకి 355 335 అట. ఒక వాటర్ బాగా తెచ్చుకుంటాం ఉంటుంది ఇక్కడ. ఇట్లా ఉంటాను అన్నమాట దోశ. ఇక్కడ అంత గొప్ప నాకైతే ఏమనిపిస్తలేదు. దీనికి 330 రూపాయలు అలా. ఓవరాల్గా నాకు నేనంటే టేస్ట్ బాగానే ఉన్నది, తినచ్చు. మనకి కొత్తనని కొంచెం తొందర ఎర్లీగా వచ్చింది. 30కి ఫ్లైట్ ఉంది, బట్ నేను 10 వరకే ఉన్నాను. మార్నింగ్ స్టార్ట్ అయితే వచ్చే వరకు ఒక సెకండ్ కూడా ఎక్కడ ఆగలేదు. అనేది బస్ ఎక్కి వచ్చిన, ఆ తర్వాత కార్ ఎక్కిన, ఆ తర్వాత ఇక్కడ బస్ ఎక్కినా, మళ్ళీ కార్ ఎక్కినా, పటపట అంత త్వరగా వచ్చేసి చివరికి ఇప్పుడైతే తినేసి కూర్చున్నా. ఇది వాసిపోయింది. పవర్ బ్యాంక్ లేని ఐఫోన్ వాడడం చాలా కష్టం అవుతుంది. ఏదైనా పవర్ బ్యాంక్ మెయింటైన్ కష్టం, లేకపోతే చాలా కష్టం అవుతుంది. వస్తాను మోస్ట్లీ ఫ్రెండ్స్ తోటి, అయితే రిలేటివ్స్ తోటి, మా అన్నయ్య వాళ్ళతోటి, మా తమ్ముడితోటి. సోలోగా అయితే పోయిన వ్లాగ్స్ అయితే లో నా దగ్గర. సో దిస్ సోలో వ్లాగ్ అని అనుకుంటున్నా, మేబీ తెలియదు. అడిగి వెనక ఒకరిని అయితే మాట్లాడిపెట్టిన ఒక అమ్మాయిని, తెలిసిన ఫ్రెండ్ అనమాట. చూస్తే అమ్మాయితో కలిసి యాక్టర్, తమిళ యాక్టర్. కుదిరితే ఆ పని ఉంది, లేదు అంటే ఇక జస్ట్ వీడియో వరకే చెప్పడం, ఆ మాట చెప్పడం. సో హైదరాబాద్ ఏంటంటే లాంచ్ యాక్సెస్ అనమాట. సో దాంట్లో ఫ్రీగా ఫుడ్ తీసుకోవచ్చు అనమాట. మనం అడిగినా అంటే జస్ట్ క్రెడిట్ కార్డ్ అక్కడ పెట్టేసి ఒక 2 రూపీస్ కట్ చేసుకొని మనకి ఎలాంటి ఫుడ్ అటువంటి సో మచ్ వెరైటీస్ ఉంటాయి. సో ప్రతి ఒక్క ఐటమ్ అయితే మనం తీసుకోవచ్చు. ప్రజెంట్ ఇది కానిస్తున్నాం, తర్వాత ఇంకా వేరే కూల్ డ్రింక్స్ అని తీసుకొని సాఫీగా ఇక్కడ కూర్చొని హ్యాపీగా తినవచ్చు అనమాట. కడుపు నిండా. అంటే బాక్స్ నిండింది అన్నట్టు అది. అవును సార్, అవునా, తీసుకోండి, మీరే పెట్టండి. బాగా ఉంది, అవి కొంచెం కాఫీ ఎక్కువ కొంచెం దానికైతే ఇక్కడ తినేసిన. పొద్దున తెలియక 330 రూపాయలు ఒక్కలు అయిపోయినాయి. ఇప్పుడు మా అన్నయ్యకి ఫోన్ చేస్తే చెప్పి నాకు ఇట్లుంటారా ఇక్కడ అంటే ఇప్పుడు తినేసిన. కడుపు మొత్తం ఏదో ఫైన్. ఇట్లాంటి ఫెసిలిటీస్ ఉంటే వాడుకోవాలి. ఏం చేస్తాను మనం టికెట్లు వేలు కొంటాం కాబట్టి మనకి దీన్ని కలిసి న్యాయం అయిపోతే బాగోదు, కాబట్టి వాడుకోవాలి. కిందికి వెళ్ళాలంటే లిఫ్ట్లో వెళ్ళాలి. లిఫ్ట్లో వెళ్ళామంటే అక్కడ చాలా బాగా టైట్ ఉంది. అందు గురించి మనం చాలా ఓవరైతే చూపిస్తాం. మరి ఎంతన్నా వచ్చాను అనమాట. మన ఎయిర్ ఏషియా వచ్చేసి 112 గేట్ టైం పడుతుంది. 12:40కి ఫ్లైట్ ఉంది. 12:40 వరకు వెయిట్ చేయాలి. పక్కన ఓవర్ లేదు, ఇంకా సోలో పోతాను. సార్ వరకు ఉంటారు సార్. సోలో ప్రతి ఒక్క బ్లాగ్కి ఒక ఏమంటారు, ఒక ఇది పోవాలి, అది చేయాలని క్లారిటీ ఉంది. బట్ ఏంటంటే ర్యాండమ్గా వెళ్దాం అనుకున్నా వెళ్తున్నా. సో అంతే, అక్కడ ప్రతిదీ ప్రిపేర్లు ఏం లేదు, మనమే ప్రిపేర్గా చేసుకోవాలి. సో అది కంటెంట్ సరే. ఎందుకంటే సోలోగా వెళ్తే కొంచెం వాట్ ఈస్ అని తెలుస్తుందని వెళ్తున్నాను. అందు గురించి నేను సార్ సోలోగా వెళ్తున్నా. కొంచెం గొంతు కొంచెం దోబ్బింది, అమ్మగారింటి వెళ్ళింది. ఎందుకోసం అంటే డ్యూ టు మన దేవరకొండ ఒక యాడిషన్ కాదు, చార్జ్ అని, థమ్స్ అప్ చార్జ్ అని చార్జ్ చేసుకుందాం తాగినా, అది దావడం వల్ల నేను డిశ్చార్జ్ అయిపోయినా. కొంచెం ఆ తాగిన టేస్ట్ బరవలేదు, అందులో నాకైతే బలలేదు. సో దానివల్ల నాకు కోల్డ్ అయింది. ఆ తర్వాతకి ఇంకేమో అన్నాయి. మొత్తానికి ఇట్లున్న వాయిస్ కొంచెం చెడగొట్టింది. అండ్ మొత్తానికైతే సెట్. ఒక దగ్గర
సేవ్ మనకైతే విండో సీట్ వచ్చింది. మన క్రియేటివ్ చేయాలి పోతుంటే. గోప్రో వీడు ఉంటే బాగుంటుంది, జాగ్రత్తగా ఇక్కడ ఉన్న గోప్రో ఆల్రెడీ కన్నా పగిలింది గోప్రో, ఇప్పుడు కింద పడ్డది అక్కడ చెప్పిన వాళ్ళు ఏం పర్లేదు, గ్లాస్ కాబట్టి నడుస్తుంది. అవ్వడదా మీకు పగిలింది ఇక్కడ చక్కగా గ్లాస్ పైన పగిలింది. కొన్నిసార్లు ఇలా జరుగుతుంది అనమాట, హ్యాపీ. ప్రతి ఒక్కటి మనం భరించుకుని పోతున్నాం. బ్లాగ్ 1.5 hour జర్నీ, అది దిగినాక మనం దాన్ని బట్టి ఇప్పుడు ఆలోచించాలి. ఏడి పోలో తెలియదు, ఇక్కడ ఉండదో తెలియదు. బట్ ఇవాళ పోయి నైట్లో ఉండేసి రేపు పొద్దున ఏమైనా తిరిగి చిన్నగా అలా చూసుకొని మనం తెల్లారి మళ్ళీ బయటకు వచ్చేద్దాం అనుకుంటాం. ఫ్లైట్ ఆర్ ట్రైన్ ఆర్ బస్ అనుకుంటాను. బట్ ఇంకా క్లారిటీ లేదు నాకు. బట్ అనిపించింది చేస్తాం, కనిపించింది చెప్తాను అర్థమవుతుందా. లాస్ట్ ముఖ్యంగా ఇప్పుడే దిగాం అన్నమాట. ఇక్కడ నుంచి ఎగ్జిట్ అవుతున్నా. సీరియస్లీ భలే అనిపించింది నాకైతే. కానీ ఇప్పుడు ఎగ్జిట్ అయినాక ఏది ఎక్కాలో ఏడికి పోవాలో నాకు క్లారిటీ మాత్రం నాకైతే లేదు. చూడాలి ఎక్కడికి వెళ్తాము ఏందో, బట్ చూద్దాం. నాకు ర్యాపిడో ఉంది, ఏడికి పోవాలనుకున్నా బుక్ చేసుకున్నా వెళ్ళిపోవచ్చు. ఇక్కడ జరిగిన పరిచయం నాకు ఏడికి వెళ్ళాలంటే ఒక 2 minutes ఆగు అని చెప్పి ప్రయాణం పట్టుకొని మనం ఏడికి వెళ్ళాలో డిసైడ్ అయ్యి సో వెళ్తాం తర్వాత. సో ఇదన్నమాట మనం ఎలా ఇప్పుడు మారతాలి. ఇది మారతాలి పేపర్స్. I wanna be the best in the game, invest in my name, check no restraints, I'm obsessed with the pain. I ingest, I retain, assess and I change, possessed by the thought I'll be free one day from society's restraints. Money, clout and fame, a disease, a plague. We all love to hate, have to play the game, have to make a name. All our insecurities are on display. This is war with the enemy. Think that all our insecurities are on display. With the enemy. Think that living in a time where diseases are on every street. The festering, I know most are festering. Negativity is a plague for the mentally weak. No mercy, all I got is working. Never stop searching, never quench the thirsty. I'm toxic and psychotic, but there's logic, you can't stop it. It's been chronic since I was a boy, so neurotic and chaotic. రోడ్ మీద చెప్తే బాగుంటుంది. దట్టు తెలియని సిటీలో ఒక్కడు ట్రావెల్ చేయడం, ఒక్కడు తిరగడం చెట్టు వేరే ఉంటుంది. ఇప్పుడే టిఫిన్ చేసాను బయట, 2 దోశలు 2 ఇడ్లీతోటి కలిసి వేసుకున్నాయి. వాటికైతే అయిపోయింది. ఇదనమాట బెంగళూరులో ల్యాండ్ అవ్వడం. నైట్ టైం అయితే ఇస్తున్నాం. ఇక్కడ ట్రాఫిక్ అయితే వివత్సంగా ఉంది. ట్రాఫిక్ అయితే ఫర్ ఎగ్జాంపుల్ ఎట్లా అంటే బైక్ ఉన్న తోడుకుంటూ పోవడం కంటే నడుచుకుంటూ పోవడం బెటర్. వివత్సం ట్రాఫిక్. ఇక్కడ ర్యాపిడో ఎక్కితే వాడే ఆపుకుంటూ వెళ్ళిపోతాడు. సో అది ఇట్లుంటాను లైఫ్. ఏది కావాలనుకుంటున్నాం, ఏది కోరుకుంటున్నాం, ఏం చేస్తున్నాం, ఎక్కడ ఉన్నాం. వైన్ షాప్ ముంగట ఉన్నాం. ఎందుకోసం అవుతా సీన్ లేదు కదా, ఉన్న కోల్డ్ అయిపోతారంటే వైన్ షాప్ ముంగట పోయి ఇప్పుడు లోపల వేస్తాను. అంతా అనమాట. నార్మల్గా ఇట్లా రోడ్ల మీద అంటే నాకు చాలా సరదా, ఇష్టం. ఇట్లా మాటలు బాగానే చెప్తాను, బట్ రియాలిటీ మాత్రం అంత వస్తుంది కాదు. పొల్యూషన్ కాకపోతే మనం వీడియో కాబట్టి కచ్చి తీసి మాట్లాడతాను. బట్ ఆఫ్ స్క్రీన్ అయితే నేను కచ్చి పట్టుకొని ఉంటా, అదే మాస్క్ వేసుకొని ఉంటా. తిరిగి బోర్ కొడతాను. ఏముందిరా బెంగళూరు అంటే ఉన్నది బాగానే ఉంది. సో ఇదేనమాట బీచ్. మొత్తానికైతే ఇవాళ రిటర్న్ అనమాట. మన ఫ్లైట్ అయితే ఎయిర్పోర్ట్కి వెళ్తాను. ఇక్కడ నుంచి 2 hours జర్నీ వెళ్తాను. 2 hours అప్రాక్సిమేట్లీ. కొంచెం ముందు బయలుదేరాలి. ఏ టైం బయలుదేరకుండా లేట్ బయలుదేరితే ఫ్లైట్ మిస్ అవుతుంది. సో అందు గురించనే బయలుదేరిన క్యాబ్ బుక్ చేసుకున్నాను. 1000 రూపాయలు అంట. నేను తొందర పోవాలంటే అదంతా ఫ్లైట్ బుక్ చేసి మిస్ అవుతుంది. అందు గురించనే బుక్ చేసినా వస్తాను, వెళ్ళిపోవాలి. ఇప్పుడే బస్సు కానీ మనం ఆశపడితే
సరదా లేకపోతే 2-3 hours జర్నీ ఫుల్ ట్రాఫిక్ ఉన్నట్టు ఆగిపోవడం. అందు గురించి మన టైం వచ్చేసి ఫ్లైట్ వచ్చి 2 o'clock ఉంది, 2:25 ఉన్నది. మనం బస్కి వెళ్తే 2 అయితే ఇప్పుడు ఆల్రెడీ టైం వచ్చేసి 11:35 అవుతుంది. ఇక్కడ అయిపోతుంది. అందు గురించి ఇమీడియట్గా ఫస్ట్ క్యాబ్ చేసిన ఆడు ఈ రోడ్డు కట్టపడుతున్నాడు. ఇంకా లేట్ అయితే ఇక్కడ తిరిగి వచ్చేవారికి మళ్ళీ ఒక 10-15 minutes పడుతుంది. ఎందుకు టైం వేస్ట్ చేయాలి? క్యాన్సిలేషన్ కూడా బుక్ చేసినా వెళ్తారా. కాబట్టి నెక్స్ట్ టైం 50 రూపాయలు ఫైన్ పడుతుంది. సో మనం 50 రూపాయలు తీసుకొని ఇక్కడ అయిపోతాం. అందుకే వస్తాడు బస్సులు వచ్చినాయి. ఎందుకోసం అంటే నిమ్మలంగా వెళ్ళొచ్చు కానీ ఇప్పుడు కాదు, ఇలా టైం ఉంది. ఇప్పుడే ఎయిర్పోర్ట్లో దిగాను అనమాట. ఈ నుంచే వెళ్ళాలి కదా. ఇప్పుడే అక్కడ బుకింగ్ అయిపోయింది. చెకింగ్ ఇప్పుడు ఇక్కడ చూస్తే ఫస్టే ఉన్నది. ఫస్ట్ ఇప్పుడే చెకింగ్ అయిపోయింది. నెక్స్ట్ అది ఆన్ టైంలో ఉంది. గేట్ నెంబర్ ఫస్ట్కి వస్తుంది ఆన్ టైం. సో గేట్ నెంబర్ ఫస్ట్కి వెళ్ళాలి మనం. చూసుకుంటే గేట్ నెంబర్ 1 ఇది అన్నమాట. ఇంకోళ్ళు రాలే ఇక్కడ. చిన్న షాపింగ్కి వచ్చాం అనమాట. మనం కొనేదే చేసేది కానీ చూద్దాం, జస్ట్ ప్రైస్ చూద్దాం. నేను ఇక్కడ బాగున్నాడు. దీని ప్రైస్ ఎంత అంటే 10,830 రూపీస్. అంత సీన్ ఉంది డైరెక్ట్ నీకు. ఓ మై గాడ్, గ్రేట్. అంతే అంటావా? 10,830 రూపీస్. మేడ్ ఇన్ ఇండియా, అందుకే ఎంత ప్రైస్ అంటావా? దీనికి 400 రూపీస్. అవన్నీ కొనుక్కోవాలంటే దానికి గిన్నెలు అమ్ముకోవాలి, లేకపోతే అంత ప్రైస్ ఏంది ఇది. మేము ఎయిర్పోర్ట్ అంటే అన్ని పెట్టినంత మాత్రం అన్ని అంత ప్రైస్ ఉంటే అలాంటి ఏం కావాలి. ఐఫోన్లే కిడ్నీలు అమ్ముకొని ఉండలేక ఏదో అప్పు చేసి కొంటాం. అట్లాంటిది అన్ని కొనాలంటే మనకు కాదు పని. సో మొత్తానికైతే ఇది అక్కడ కొనాలంటే మనం చూడాలంటే చాలా ఉంది. అంత ఓకే, అంత ఇంట్రెస్ట్, అంత ఉత్సాహం, అంత మూడు అండ్ ఫిల్టర్ కాఫీ 159 అట, మసాలా టీ 155 అట. మనం తెచ్చుకున్న ఇన్న బడ్జెట్లో ఇక మనం అన్ని కాఫీలు కాబట్టి ఒక ఫిల్టర్ కాఫీ అన్న మసాలా టీ అన్న తీసుకున్నాం. తీసుకోవాలి ఇట్లాంటివి. మంది రెడీ చేస్తాను కాఫీ. అంత గొప్ప ఏం చేస్తారు ఇప్పుడు రాలేదు. అంతేనా బ్రో? అంతగా వచ్చి ఏం చేయాలి కదండి. నేను ఇంకేమో కలుపుతాం అనుకుంటాను అలా. సో వచ్చాయి ఇట్లాంటివి నేను 10 కాఫీలు తాగుతాను. బిస్కెట్ అది ఇచ్చి ఒక బిస్కెట్ ఇచ్చింది. ఈ షుగర్ ప్యాకెట్ వేసుకొని కలుపుకొని తాగాలి. మనం షుగర్ మొత్తం వేసి వేస్తాం, కాకపోతే కనపడలేదు, ఆన్ ది స్పాట్ అయిపోయింది. ఎక్కువ వేసుకొని మనం అలా కలిపేసుకుంటే మొత్తం కలిసిపోతుంది. తెలుస్తారా కాఫీ తాగాలంటే, దట్టు ఎయిర్పోర్ట్లో తాగాలంటే. తాగే ఒక హాఫ్కి 3 షుగర్లు వేసుకున్నా, 1 జీరా వేసుకున్నా, 1 బిస్కెట్ వేసుకున్నా. తిప్పనా వస్తప్పుడు ఏ రేస్ అయినా పోతప్పుడు ఏ రేస్ లక్కట్లా కలిసి వస్తాను అనమాట. లక్కతో కాయలే రేట్ తక్కువ, అందుకే బుక్ చేసిన. అంటే మినిమం 5,000 అంటే నా రోజులో తక్కువనే. ఇక మీద రేట్ చూసుకుంటే 10,000, 12,000. ఎందుకంటే మనకు 1 డే ప్రిపరేషన్లో రేట్ ఎక్కువ ఉంటుంది. సో ఐ ప్రిఫర్ ఎయిర్ ఏషియా టు బెటర్ టు ఫ్లై లో బడ్జెట్. ఉంటేనే లోపలికి ఎంట్రీ అనమాట. అదేందో 7 విండోస్ మనకు వస్తాను అనమాట. ఇప్పుడే ఆ ఫ్లైట్ వచ్చి ఆగింది అనమాట. ద రీజన్ వాట్ ఈస్ ద వీడియో అంటే కమింగ్ అండ్ గోయింగ్ ఆన్ ఫ్లైట్. అంతే మించి కంటెంట్ ఏం లేదు. అంతే ఆడ దిగినాం, చిన్నగాటి తిరిగినాం అండ్ మళ్ళీ వస్తున్నాం అనేది మాత్రం వరకు ఈ వీడియో.
సో తర్వాత బయటికి వెళ్ళి ఐదరు క్యాబ్ లేదా బస్ దాన్ని బట్టి ఇంటికి వెళ్ళాలి. ఆల్మోస్ట్ లండన్ అనుకోండి. అప్పుడు ఇక్కడే వస్తుంది, మొత్తం ఇక్కడే వస్తుంది ఉంటుంది అనమాట. మన సీట్ మనకు రిజర్వ్ ఉంటుంది ఎప్పుడైనా. ఇప్పుడే దిగేస్తాం అన్నమాట ఎయిర్పోర్ట్లో. బయటికి వెళ్ళాలి ఎగ్జిట్ అటు. వెల్కమ్ టు హైదరాబాద్. వస్తానా ఇక్కడ మొత్తం క్యాబ్స్ ఉంటాయి. కాకపోతే మనం అతను బస్కి వెళ్తాం, ఎందుకంటే పొదుపు అనేది నేర్చుకోవాలి. ఎక్కడ ఖర్చు పెట్టాలో తెలిసినవాడు కాదు, ఎక్కడ పొదుపు చేయాలో నేర్చుకునేవాడు చాలా గొప్పవాడు. సో అందు గురించిగానే మనం ఫ్లైట్ టికెట్ ఈజ్ ఎనఫ్. కాబట్టి ఇక్కడైనా మనం బస్సులో వెళ్దాం. అప్పుడప్పుడు మనం ఏది వేయకుండా అంటే ఎక్కడికో ఆలోచించకుండా తక్కువలో మనం అంతేగాని ఎంత అన్నిట్లో రిచ్గా పెట్టాలంటే ఇచ్చి అయిపోతుంది. సో మనం బయట ఇక్కడ బస్ చూసుకొని వెళ్దాం. ఫ్లైట్లో వెళ్ళినా మొహం దరిద్రంగా ఉందని నాకు అనిపిస్తుంది. సో ఇక్కడ బస్ అయితే కాదు, బస్ గ్యాప్స్ కావాలి. బట్ నాకు బస్ కావాలి. రూపాయలు ఉంటా ఉంటాయి ఇక్కడ. ఇప్పుడు 2 బస్సులు పోయినాయి. అనవసరం వెయిట్ చేసినా నాకు అనిపిస్తుంది. అడుగుతాను కానీ ఎవరైనా తక్కువలో ఏమంటారు బస్సు అనుకున్నా, తర్వాత క్యాబ్ అనుకున్నా, ప్రజెంట్ ఊబర్ అనుకున్నా. అది కూడా కాదు, ప్రజెంట్ ఒక బ్రో కలిసిండు, బైక్ మీద వెళ్తున్నా అన్నమాట. చెప్పు హాయ్ బ్రో. వెళ్దా బైక్ ఉప్పల్ ఎక్స్ రోడ్ ఆల్ రైట్ అట్లుంటుంది అనమాట. అన్నకి తెలుగు రా అంటే కానీ తెలుగు బాగానే మాట్లాడతాను.